นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว มาปะกั๋นแล้ว มาปะกั๋นแถมแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ วันศุกร์ตี้ 30 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือ แฮม 4 ค่ำ เดือน 8 เหนือ แฮม 4 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ วันสุดท้ายของเดือนเมษายน ก็จะสิ้นสุดหมดวันนี้ เสี้ยงวันนี้ ญาติโยม มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ตี 5 กับ 14 นาที อุณหภูมิเจ๊านี้ 23 องศา ก็มอกเย็นสบาย ศรัทธาญาติโยม หลายพื้นที่มีฝนตกมา แล้วบรรยากาศวันนี้ก็มีเมฆเนอะ มีเมฆนัก แทบจะบ่ได้หันตะวัน ต๋ามพยากรณ์อากาศนะ บางพื้นที่อาจจะมีพ่อง แดดแดดบดบด บดพ่อง แดดพ่อง บางพื้นที่อาจจะมีฝนตกตลอด ต๋ามข่าวตี้เปิ้นได้แจ้งมา กรมประชาสัมพันธ์เปิ้นบอกไว้ว่า ฝนจะมีเถิงวันตี้ 30 ก็มีวันเนี้ย กรมอุตุนิยมวิทยาเนี่ยแน่นอนตี้สุด ญาติโยม เพราะว่าเปิ้นมีดาวเทียม ดาวเทียมนี่เปิ้นตรวจผ่อเมฆเคลื่อนไป ฝนนะ กลุ่มเมฆฝนปกคลุมอยู่พื้นที่ไหน เปิ้นก็เลยพยากรณ์ออกมาถูก และอันตี้ส่งต่อกั๋นนั้นมันบ่ถูก ส่งต่อกั๋นว่า กรมอุตุนิยมวิทยาบ่เกยพยากรณ์อย่างอี้ อุณหภูมิจะติดลบ จะหนาวสั่นอย่างนั้นอย่างนี้ บ่มีเนอะ ญาติโยมเนอะ เฮาต้องฟังกรมอุตุนิยมวิทยาตั๋วแต๊ อันตี้ไปแชร์กั๋นตางเน็ตตางไลน์นั้นมันอุตุป๋อม มันอุจุ จุกั๋นตื่น มันข่าวอะหยังน้อยตื่นกั๋นละ ข้อความส่งมา อาตมาอ่านแล้วใค่หัว เออเว้ย ไปจะไปมีจาใด จะติดลบไปมีจาใด หน้าฮ้อน มันบ่มี เฮาบ่ฟังแห่งประเทศไทย ข่าวจากสถานีวิทยุแห่งประเทศไทยเนี่ย ช่วง 7 โมง 7 โมงป๋ายเนี่ย 7 โมงเกิ่งป๋ายน้อยเนี่ย ก่อนนั้นน่ะ เปิ้นจะมีหรอก พยากรณ์อากาศ ลักษณะคาดหมายอากาศวันนี้และอีก 7 วันไปตางหน้า อย่า แล้วเฮาไปเจื้อข้อความ ส่งต่อกั๋นไปแล้วก็ทำหื้อคนอื่นได้ตื่นตระหนกตกใจ๋ อันไลน์นี่บางอย่างก็บ่เป๋นไลน์นะ อาตมาอ่านแล้วก็ลบขว้างเหีย มันไร้สาระ บ่ควรเอามารกสมอง บ่ควรเอามาเปลืองพื้นที่ในโทรศัพท์ เป๋นขยะ แล้วเฮาก็บ่ควรจะส่งต่อ อ่านแล้วมันเป๋นไปบ่ได้อะ ต้องกลั่นกรองดีๆ ชัวร์ก่อนแชร์ บ่ใจ้นับได้นับอะหยังส่งติ๊กๆ มันบ่ใจ้ บ่ถูกต้องนะ ญาติโยมเนอะ สู้ฟังธรรมะเนี่ย วันต่อวันสบายใจ๋ดี ผู้ตี้ฝึกตนดีแล้ว ย่อมได้ในสิ่งตี้บุคคลอื่นได้โดยยาก อันนี้มันของแน่นอนอยู่แล้ว ทันโต เศรษโฐ มนุสเสสุ หมู่มนุษย์นี่มันต้องฝึก ฝึกตั๋วเอง ก๋ายนี่ฝึกง่ายเนาะ หื้อย่าง หื้อเตียว ยืน ซ้ายหัน ขวาหัน อย่างผ่อเปิ้นฝึกทหาร ใจ๋บางทีก็ฝึกยาก ตั๋วอยู่หั้นแต๊ๆ ใจ๋ไปตางใดบ่ฮู้ เหมือนญาติโยมเขานั่งฟังธรรม เวลาไปนั่งฟังธรรมวัดกา ฟังธรรมบ้านศพกา ตั๋วหานั่งอยู่หั้นน่ะ ใจ๋ไปตางใดบ่ฮู้ เตลิดเปิดเปิงไปเลย เนี่ย ฝึกใจ๋ก็เลยเป๋นสิ่งตี้ยาก ตี้จริงบ่ยากเต้าใด ญาติโยม ฝึกจาใดมีตี้ยึดของเปิ้น ใจ๋นี่ถ้ามีตี้ยึด มันตึงจะอยู่ต้านหั้น แล้วอะหยังตี้ในร่างก๋ายของเฮานี่มันชัดเจนตี้สุด คือลมหายใจ๋ เฮาเอาจิตเอาใจ๋ตั๋วนี้มายึดตี้ลมหายใจ๋ ถ้ามันไปเตลิดเปิดเปิงไปตี้อื่นก็ป่อยมันไปก่อน มันตึงปิ๊กมาแถม ศรัทธาญาติโยม บางทีมันอยู่ตวยกั๋นมันจ๋นเกยอะ เนี่ย มันบ่ได้ดูกั๋นอะ จิตมันก็บ่ได้ดูลมหายใจ๋ มันลืมผ่อกั๋น เหมือนคนเฮาอยู่ตวยกั๋นเมินเข้ามามันหลืดไปอะ มันไปเมาสนใจ๋คนอื่น บ่ได้สนใจ๋ตั๋วเอง จิตเฮาใจ๋เฮาก็เหมือนกั๋น บ่ได้ดูตี้ลมหายใจ๋ตั๋วเอง ตื่นเจ๊ามาก็ไปดูเรื่องอื่น ไปดูคนอื่นละ แจ้งบ่แจ้ง งอมหาโทรศัพท์เอาละ กดไลน์ ส่งไลน์ ส่งนั่นส่งนี้ บ่เจ๊าบ่แจ้ง เปิ้นยังบ่ลุกกั๋นเตื้อ ตี 1 เนี่ย มันบ่ใจ้เวลาส่งหรอก ตี 2 เนี่ย มันบ่ใจ้เวลาส่งเตื้อ นะ แสดงว่าใจ๋เฮามันไปผูกกับโทรศัพท์ วันใดวันนึ่งเสียเปิ้นจะปิดอินเทอร์เน็ตนี่นะ สมมุตินะ เปิ้นจะปิดอินเทอร์เน็ตทั่วโลก อินเทอร์เน็ตมือถือนี่นะ ปะโถ มันจะเดือดร้อนเต้าใดบ่ฮู้เนาะ โทรศัพท์บ่ดีนี่มันหงุดหงิดวันค่ำ อินเทอร์เน็ตบ่มี โทรศัพท์บ่ดี ไลน์ส่งบ่ได้ แต่ก่อนเฮาก็มีเพียงแค่โทรเข้าโทรออก บ่าเดี่ยวมันมีตั๋วเสริมเข้ามา ก็ทำหื้อเฮาหลงไปแถม หลงไปตางไลน์ มาตางเฟซ เอาละ ก็เดี๋ยวก็กล้องถ่ายฮูป ก็ถ่ายวิดีโอ ถ่ายไปเลย มีลอ โยมส่งมาหื้อดู พระก็ถ่ายไปเลย ฮ้องเพลงก็ถ่ายหื้อเปิ้นผ่อ เออ นั่น อันนี้เซาะหาตี้ เปิ้นว่าลนหาตี้ อยู่นิ่งๆ ไม่ได้ ไปอยากโชว์ อยากโชว์ก็เลยเป๋นเรื่องไปเลยเนาะ อันนี้เปิ้นว่าดาบสองคม เอามาสื่อสารตางดีก็ดีเนี่ย อย่างเฮาฟังวิทยุกั๋นเนี่ย ก็ใจ๊เทคโนโลยี ใจ๊อินเทอร์เน็ต แต่เฮามีอินเทอร์เน็ต ถ้าเฮามีเทคโนโลยีตั๋วนี้ เฮาก็ได้ยินก้ากลุ่มน้อยๆ บ่กว้างขวาง แต่เมื่อมีอินเทอร์เน็ตไปเชื่อมตี้คลื่นนั้นคลื่นนี้ สถานีนั้นนี้ ได้ยิน ได้มีเจ้าหมู่เพิ่ม อันนี้เป๋นประโยชน์ ถ้าเป๋นโต้ษก็คืออย่างเงี้ย เอาไปใจ๊บ่ถูก ถ่ายฮูปก้าหยังก้า อันตี้มันบ่ถูกต้อง มันบ่เป๋นไปต๋ามทำนองครองธรรม แสดงว่าบ่ได้ฝึกตั๋วเอง บ่ได้ฝึกใจ๋ตั๋วเอง เกิดมาเป๋นคนต้องทนฝึก ฝึกตนเอง ญาติโยมเน่อ เมื่อเฮาฝึกตั๋วเอง เฮาถึงจะสามารถประสบความสำเร็จ จ๊างเผือกได้จื้อว่าเป๋นจ๊างตี้ประเสริฐกว่าจ๊างตังหลายตังปวง ย่อมเกิดขึ้นเองต๋ามธรรมชาติ เป๋นสิ่งตี้หาได้ยาก แต่บุคคลผู้ประเสริฐในหมู่มนุษย์ต้องก๋านฝึกฝน อาศัยก๋านฝึกฝน ก๋านเปลี่ยนแปลงปรับปรุงตั๋วเองหื้อดีขึ้น องค์พระสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงเหล่าอรหันต์เจ้าตังหลาย ได้จื้อว่าเป๋นผู้ประสบความสำเร็จในก๋านดำเนินชีวิตในวัฏสงสาร หรือว่าสังสารวัฏ ท่านเหล่านั้นล้วนผ่านก๋านฝึกฝนมานับภพนับจาติบ่ถ้วน เฮาตังหลายก็อย่างเดียวกั๋นญาติโยม เฮาตังหลายจะประสบความสำเร็จในชีวิต ในสังสารวัฏนี้ ในวัฏสงสารนี้ เฮาจะต้องฝึกใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ต๋ามลำดับขึ้นไป ก๋านฝึกใจ๋ก็เลยเป๋นสิ่งตี้จ๋ำเป๋น แล้วก็ควรทำประจ๋ำทุกวัน เหมือนเฮาตื่นเจ๊ามา ทำธุระ ล้างหน้าแปรงฟัน มันตึงเซาะกิ๋นข้าวละ หิวมาก็ตึงเซาะกิ๋นข้าว คาบใดเป๋นคาบใด ก๋านฝึกใจ๋ของเฮา ผ่อลมหายใจ๋ เฮาควรจะทำทุกวัน ดูทุกวัน ดูตั๋วเอง ดูกิเลสตั๋วเอง ก๋ำจัดออกไป หื้อมันหมดไปเสี้ยงไป พญาราชสีห์ จะบ่ใจ้สัตว์ตี้มีขนาดใหญ่ตี้สุด แต่ได้จื้อว่าเป๋นเจ้าป่า เมื่อพญาราชสีห์บันลือสีหนาฏ สัตว์ตังหลายก็สิโรราบนะ เพราะว่าพญาราชสีห์เนี่ย มีก๋ำลัง มีสติปัญญายิ่งกว่าสัตว์ตังหลายตังปวง คนเฮาก็อย่างเดียวกั๋น ญาติโยม จะเป๋นคนดี หรือว่าเป๋นคนบ่ดี เป๋นคนชั่วคนเลว บ่ได้ขึ้นอยู่กับชาติตระกูล บ่ได้ขึ้นอยู่กับว่ามีทรัพย์สินเงินทอง รูปร่างหน้าต๋า ความฮู้ความสามารถ ยศถาบรรดาศักดิ์ พวกพ้องบริวาร หรือว่ามีอายุยืนยาวนาน ขึ้นอยู่กับหยัง ขึ้นอยู่กับก๋านใจ๊สติปัญญาแยกแยะในก๋านดำเนินชีวิตนะ ตั๋วนี้ต่างหาก ว่าใผจะดำเนินชีวิตหื้อมีประโยชน์ มีคุ้มค่านักกว่ากั๋น มีเรื่องของพระอรหันต์รูปนึ่ง จื้อว่าพระละกุณฑกะภัททิยเถระ พระละกุณฑกะภัททิยเถระ เป๋นพระมหาเถระอรหันต์เจ้ารูปนึ่ง ตี้มีรูปร่างตั๋วน้อย รูปร่างน้อยนะ ตั๋วเปิ้นต่ำ ตั๋วเปิ้นน้อย แล้วก็เปิ้นทำดีไว้ในพระศาสนา เหตุตี้เปิ้นตั๋วน้อยนี่ เพราะว่าเปิ้นทำกรรมไว้ในอดีต แต่ว่าได้รับก๋านยกย่องจากพระพุทธเจ้าว่า โอ้ พระละกุณฑกะภัททิยะนี่แสดงธรรมตี้ไพเราะตี้สุด เป๋นเอกเอตทัคคะ เรื่องของท่านมีอยู่ว่า ในสมัยพุทธกาล ภิกษุประมาณ 30 รูป ปากั๋นเดินทางไปเข้าเฝ้าพระพุทธเจ้าตี้วัดพระเชตวัน ขณะตี้ก่ำลังเข้าวัดไปนั้น เหล่าบรรดาภิกษุตึง 30 รูป ได้หันใส่พระละกุณฑกะภัททิยเถระ ยืนอยู่ตี้ซุ้มประตู๋ ภิกษุตังหลายต่างก็หยอกล้อ พ่องก็เอามือจับจีวร พ่องก็ก๋ำมือ พ่องก็เอามือลูบหัว ดึงหูเล่นพ่อง บีบหูดัง ก๋ำไหล่ตึงสองเขย่าไปมา ด้วยความอินดู ก็นึกว่าเป๋นเณร ภิกษุตังหลายว่าท่านพระเถระเป๋นเณร ตั๋วเปิ้นน้อยโลดเนาะ พระละกุณฑกะนี่นะ มีรูปร่างตั๋วน้อย ลักษณะคล้ายกับเณร ภิกษุตังหลายก็หยอกล้อกั๋นอย่างนั้นน่ะ โอ้ เณรมายืนอย่างนี้นี่ เณร น่ะ ต๋นนั้นมาเอามือลูบหัว อ๋อ เณรน้อย แหมต๋นนึ่งมาก็ก๋ำหูเล่น เนี่ย นูดนีด นูดนีด ก๋ำหูดังพ่อง เขย่าตั๋วพ่อง อี้นะ พระเถระตังหลายต่างก็หยอกล้อ หยอกล้ออรหันต์เจ้า พระละกุณฑกะนี่ หลังจากนั้นเปิ้นก็ ภิกษุตังหลายก็เข้าไปตี้โรงธรรมสภา เพื่อจะรอเฝ้าพระพุทธเจ้า เมื่อได้รับก๋านปฏิสันถาร พระพุทธเจ้าถามต่างๆ ว่า เธอเขาลุกตังใดมา สบายดีกา ถามอย่างนั้น สิ้นสุดกระบวนความ ก็เลย ภิกษุก็เลยทูลถามพุทธเจ้าว่า ภันเต ข้าแต่พระองค์ผู้เจริญ ได้ข่าวว่ามีพระภิกษุรูปนึ่ง จื้อว่าพระละกุณฑกะภัททิยเถระ พระรูปนี้ท่านแสดงธรรมไพเราะที่สุด แล้วบ่าเดี่ยวนี้พระเถระรูปนั้นไปอยู่ตี้ไหนพระเจ้าข้า อี้เนาะ พระพุทธเจ้าพระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย ก็ต๋นตี้หมู่เธอเอามือลูบหัว ต๋นตี้หมู่เธอเขย่าตั๋ว จับชายจีวร ก๋ำฮูดังเปิ้น นูดนีดหูเปิ้น ด้วยความคึกคะนอง หั้นเนาะ หั้นเนาะ ยืนตี้ซุ้มประตู๋หั้นเนาะ ตี้เธอเขาเล่นเปิ้นตะกี้สักครู่นึ่ง อันนั้นคืออรหันต์เจ้าเน่อ จื้อว่าพระละกุณฑกะภัททิยะนั้น เนี่ย คนเฮาบ่ดีไปผ่อกั๋นภายนอก ญาติโยมตังหลาย บ่ควร บ่ควร บางทีเฮาไปหันเปิ้น ดูถูกดูหมิ่นกั๋น บ่ควร บ่ควรดูกั๋นเพียงแค่ภายนอก ภิกษุตังหลายได้ฟังอย่างนั้นแล้ว ต่างก็ปากั๋นตกอกตกใจ๋ โอ้ เฮาได้ล่วงเกินอรหันต์เจ้าเสียแล้ว นะ เกิดความสงสัยในสรีระร่างของอรหันต์เจ้า ก็คือท่านพระละกุณฑกะภัททิยะ เป๋นจาใดเปิ้นถึงมีรูปร่างน้อยอย่างนั้น เหมือนกับสามเณรน้อยอายุ 7 ขวบ นะ เมื่อได้ฮู้ว่าตี้เป๋นอย่างนั้น เพราะกรรมเก่าในอดีต ก็เลยทูลขอหื้อพระพุทธเจ้าทรงเล่ากรรมเก่าของพระเถระละกุณฑกะภัททิยะหื้อฟังกำ พุทธองค์ก็ทรงตรัสเล่าว่า เมื่อครั้งตี้พระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี พระองค์ทรงมีอัธยาศัยชอบสนุกสุขเสริญ ชอบม่วนบนความตุ๊กข์ของคนอื่น คือถ้าได้ทอดพระเนตรหันม้าแก่ก็ดี จ๊างแก่ก็ดี อะหยังตี้เฒ่าๆ นี่นะ พระเจ้าพรหมทัตก็จะจัดก๋านหื้อเอาจ๊างเฒ่าม้าแก่มาล่นไล่แข่งกั๋น นั่น โอ้ บางทีก็เอาล้อเก่าๆ ล้อเก่าๆ นี่เอามาใส่งัว แล้วก็ล่นจ๋นลุสองหน้าสองต๋า ชอบใจ๋ เอาม้าแก่ เอาจ๊างแก่มาไล่ล่นแข่งกั๋น ม้าบางตั๋วต้าวลงไป หกเขมรตี๋ลังกา พญาเจ้าเมืองใค่หัวตากเหงือกตากหงาย ชอบใจ๋อย่างนี้ บางทีล้อนี่แว่นหลุดไปก็มี พังไปเลยก็มี นั่น หันใส่แม่ญิงคนเฒ่า เนี่ย ก็ฮ้องคนเฒ่านั้นมา เนี่ย เอามือบุบต๊อง เอามือบุบต๊องคนเฒ่าหื้องอลงไป ยุบลงไป แล้วก็ยับขึ้นมา ลุกขึ้นมา อ้าว อุ๊ย อุ๊ย ฮ้องเพลง อุ๊ย ฮ้องเพลงแหละ ฮ้องเพลง เนี่ย หันป้อจายคนเฒ่าก็ อ้าว คนเฒ่านี่มานี่ ตี๋ลังกาผ่อเนาะ วิดพื้นผ่อเนาะ กระโดดข้ามอันตอหั้นผ่อเนาะ เนี่ย คนเฒ่าเยียะบ่ได้ นะ ใจ๊หื้อคนเฒ่ากิ้งก่อ ตี๋ลังกาก่อ กระโดดขึ้นก่อ เยียะ ชอบใจ๋อย่างอี้วะ แม้เพียงได้ยินข่าวว่ามีคนแก่อยู่ตี้ไหนบ้านหลังใดก็รับสั่งหื้อไปฮ้องตั๋วมา เอาคนแก่นั้นมาแสดง แต่งหน้าแต่งต๋า หื้อมาแสดงต่อหน้าพระที่นั่ง เนี่ย คือพระเจ้าพรหมทัตชอบจะนี้ เมื่อเป๋นอย่างนั้น จาวบ้านจาวเมืองก็บ่ม่วนละ ปากั๋นเอาคนเฒ่า เอา ป้อเอาแม่ตี้แก่เฒ่า เอาไปอยู่นอกเมืองหมดเลย ทำหื้อในเมืองนั้นขาดแคลนผู้สูงอายุ แล้วก็ลูกเต้าก็บ่ได้ดูแลป้อแม่ ส่วนบรรดาข้าราชบริพารก็พลอยดีใจ๋สนุกสนานต๋ามนาย นายว่าขี้ข้าพลอยเนี่ย เล่นไปตวยเหีย เออ ดีเนาะ ตบไม้ตบมือ สนุกสนาน อันเนี้ยมีความสุขบนความทุกข์คนอื่น เออ เมื่อจากโลกต๋ายไป เขาเหล่านั้นก็ปากั๋นไปในอบายภูมิเสียหมด ทำหื้อผู้ตี้ไปเกิดเป๋นเตวดามีจ๋ำนวนน้อย เมื่อต๊าวสักกะเทวราชบ่ได้หันเตวบุตรเตวดาเกิดมาใหม่ พระองค์ก็ทรงพิจารณาเถิงต้นสายปลายเหตุ เมื่อฮู้สาเหตุแล้ว ก็พญาอินทร์คือต๊าวสักกะเทวราช ก็มีดำริตี้จะลงมาดัดนิสัยพระเจ้าพรหมทัต หื้อเปลี่ยนแปลงพระองค์ จะไปมีความคิด จะไปมีความคึกคะนองอย่างนี้ พญาอินทร์ ต๊าวสักกะเทวราชก็ลงมาโลกมนุษย์ แป๋งก๋ายเป๋นคนเฒ่าป้อจาย แล้วก็เอาตุ่มสองใบ บรรทุกใส่ล้อเก่าๆ แล้วก็งัวแก่ๆ สองตั๋ว เอาใส่ล้อเหียกั๋น เอาตุ่มใส่ในหั้น แล้วก็เอางัวแก่สองตั๋วใส่ล้อ นั่งล้อไป ในวันนั้นเป๋นวันตี้เปิ้นจัดหื้อมีมหรสพอยู่ในเมืองพอดี พระเจ้าพรหมทัต พระองค์ก็ทรงม้าพระที่นั่ง ตรวจดูรอบเมืองได้นึ่งรอบ แล้วก็ปิ๊กมาทรงจ๊างออกไปไก๋แถมหน้อย ประดับประดาแต่งย่องเต๋มตี้ เวียนไปทั่วพระนคร พญาอินทร์ตี้แถลงก๋ายเป๋นคนเฒ่าป้อจายนี่ก็ขี่ล้อมา มาก๋ายส่องหน้าพระเจ้าพรหมทัต พระเจ้าพรหมทัตหันแล้ว เอาละ มาแล้ว ของม่วนมาแล้ว มา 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 สั่งหื้อทหารจับตั๋ว เนี่ย คนเฒ่านี้พร้อมกับล้อ กับงัวแก่ เอามา เอามา หมู่อำมาตย์ เนี่ย บอกว่า ไปมีตี้ไหนล้อนะ บ่มีแล้วพระองค์ นั่น หมู่ทหารบ่หันนะ ญาติโยม เสนาอำมาตย์ตังหลายบ่หัน มีก้าพญาเจ้าเมืองหันพระองค์เดียว หมู่ทหารก็ว่า มีไหนพระเจ้าข้า หมู่ข้าพระองค์ผ่อบ่หันเลย มีไหน ล้อกับคนเฒ่ามีไหน บ่หันเลยพระเจ้าข้า ตี้เป๋นอย่างนี้ก็เพราะว่าพญาอินทร์เปิ้นบังต๋า นะ บ่หื้อหมู่เสนาอำมาตย์ บ่หื้อทหารหมู่นั้นหัน หื้อก้าพระเจ้าพรหมทัตหันพระองค์เดียว เมื่อล้อไปเถิงใก้เข้าใก้เข้า ต๊าวสักกะเทวราชตี้นั่งบนล้อ ก็ไปในอากาศ แล้วก็เอาตุ่มสองใบนั้น ตุ๊บ ตุ๊บแล้วก็เอาน้ำตี้ในตุ่มน่ะหดหัว เอามาราดมาหดหัวบนเศียรของพระเจ้าพรหมทัต ตั้งแต่หัวจ๋นเถิงเท้าเปอะเปื้อนไปหมดเลย เหม็นบึ้งบึ้ง ทำหื้อพญาเจ้าเมืองขยะแขยงได้รับความอับอาย เมื่อพญาอินทร์หันว่าพระเจ้าพรหมทัตเกียจโขดเรียบร้อยแล้วก็เลยนั่งล้อหายแวบไป จากนั้นพระองค์ก็แถลงก๋ายมาเป๋นพญาอินทร์ ต๊าวสักกะเทวราชต๋ามเดิม แล้วก็ถือวชิรวุธนะ ประทับยืนบนอากาศ แล้วก็ข่มขู่ว่า ดูก่อน พญาเจ้าเมืองผู้หยาบจ๊า ดูเหมือนท่านจะบ่แก่บ่เฒ่าเลยเนาะ เป๋นจาใดท่านถึงมัวเล่นเหมือนเด็ก หันคนแก่เอามาเล่น เบียดเบียนคนเฒ่าคนแก่ เพราะท่านผู้เดียว คนตี้ต๋ายไปจึงเต๋มในอบาย บ่มีใผไปขึ้นสวรรค์ เพราะท่าน ทำหื้อลูกหลานบ่ได้ดูแลป้อแม่ ถ้าหากบ่เลิกทำอย่างนี้ ตั๋วเฮาจะตัดหัวด้วยวชิรวุธ วชิรวุธนี่เหมือนจักร เป๋นจักร ญาติโยมตังหลาย หมุนจน จน จน แหลม มันคม ถ้าเอาไปสุบหัวแล้วก็หมุน คอขาด เนี่ย จากนั้นพญาอินทร์ ท้าวสักกะเทวราชก็อู้เถิงคุณป้อคุณแม่ ชี้แจงอานิสงส์ของก๋านอ่อนน้อมถ่อมตน เคารพผู้หลักผู้ใหญ่ เคารพผู้สูงอายุ หื้อเกียรติเปิ้น จะไปดูถูกดูหมิ่น หื้อหมั่นอู้ม่วนจาหวาน อ่อนน้อมถ่อมตน เมื่อพญาอินทร์ได้สั่งสอนเรียบร้อยก็กลับไปเทวโลกต๋ามเดิม พระเจ้าพรหมทัตได้ฟังอย่างอั้นก็สำนึกผิด เลิกกึ๊ดสนุกสนานบนความตุ๊กข์ของผู้อื่นอย่างเด็ดขาด เลิกแล้ว บ่เอาละ กั๋วละ เมื่อพระองค์ได้นำเรื่องอดีตมาตรัสเล่าภิกษุตังหลายได้ฟัง พระองค์ก็ตรัสแถมว่า ดูก่อนภิกษุตังหลาย หงส์ก็ดี นกกระเรียนก็ดี จ๊างก็ดี เก้งก็ดี ย่อมกลัวราชสีห์ทั้งนั้น ดังนั้นจะถือร่างกายเป๋นประมาณบ่ได้ฉันใด ในหมู่มนุษย์ก็ฉันนั้น แม้เด็กก็มีปัญญา ก็เป๋นผู้ใหญ่ได้ คนโง่ถึงจะมีรูปร่างใหญ่โต ก็เป๋นผู้ใหญ่บ่ได้ จากนั้นพระองค์ก็ทรงสรุปว่า พระเจ้าพรหมทัตพระราชาครั้งนั้นก็ได้มาเป๋นท่านพระลกุณฑกะภัททิยะตี้ถูกล้อเลียน เพราะความสนุกสนานกรรมเก่าตี้ทำไว้ในอดีต ส่วนท้าวสักกะเทวราชคือเราตถาคต เฮาจะหันว่าเรื่องวิบากกรรม เรื่องกรรมเก่า บ่มีข้อยกเว้น แม้แต่เป๋นอรหันต์ ผู้ตี้หมดกิเลสแล้วก็ยังต้องได้รับวิบากติดตั๋วมา จ๋นเถิงภพสุดท้าย จาติสุดท้าย สิ่งเหล่านี้ญาติโยมล้วนเกิดจากก๋านดำเนินชีวิตตี้ผิดพลาดในอดีต จะโต้ษใผก็บ่ได้นอกจากโต้ษตั๋วเอง ฉะนั้นหมู่เฮาต้านตังหลาย เฮาจ๋ำเป๋นตี้จะต้องศึกษาหื้อดี จะใจ๊ชีวิตอย่างใดเถิงจะบ่ผิดพลาด แล้วจะใจ๊ชีวิตอย่างใดหื้อดีตี้สุด คุ้มค่านักตี้สุด เปื้อจะได้บ่ต้องเสียดายเมื่อลูน นะ ฮู้อย่างอี้ โอ้ เฮาบ่เยียะเหียดีกว่า กิ๋นแหนง นะ เพราะเถิงต๋อนนั้นสายไปเสียแล้ว ฉะนั้นญาติโยม ขณะตี้เฮายังมีลมหายใจ๋อยู่ ก็หื้อสร้างความดี สร้างบารมีหื้อเต๋มตี้ บ่ว่าจะเป๋นตาน ศีล ภาวนา ทำได้เต้าตี้ทำได้ ตั๋วนี้ก็จะเป๋นบุญติดตั๋วเฮาไป นะ อันความบ่ดีก็จะบ่ได้มารบกวนเฮา เฮาจะได้สร้างบารมีกั๋นอย่างมีความสุข จะได้เยียะได้ทำด้วยจิตใจ๋ตี้สะอาดบริสุทธิ์ ท่ามกลางกระแสโลกตี้สับสนวุ่นวาย เฮาตังหลายต่างมีภารกิจ มีหน้าตี้ตี้แตกต่างมากมายกั๋น ต้องประกอบสัมมาอาชีวะ เปื้อยังชีพหื้อเป๋นอยู่ แล้วก็ต้องอยู่ท่ามกลางผู้ตี้บ่ฮู้เรื่องกฎแห่งกรรม เมื่อเขาบ่ฮู้ เขาก็อาจจะทำผิดพลาดไป พลั้งเผลอไป เกิดก๋านกระทบกระทั่งกั๋นนะ ก๋านตี้จะประคองตั๋วประคองใจ๋หื้อรอดป๊นจากสิ่งตี้บ่พึงประสงค์ มันบ่ใจ้ง่ายๆ แต่ถ้าเฮามีสติ เฮาควบคุมอารมณ์ของเฮาหื้อดี เอาใจ๋ของเฮาอยู่ในบุญ เฮาก็สามารถตี้จะชนะอุปสรรคปัญหาตังหลายได้ ตั้งมั่นดีๆ อยู่มาตี้ฐานตี้ตั้ง ฐานตี้ตั้งของเฮานั้นคือจิตใจ๋ เอามาตั้งไว้ตี้จิตตี้ใจ๋ดีๆ ตี้ลมหายใจ๋ของเฮานี่ เป๋นฐานตี้ตั้ง ฐานตี้มั่น ยึดฐานตี้มั่นไว้ เนี่ย กำนั้นเฮาจะฮู้สึกอินดูสงสารเปื้อนมนุษย์ตวยกั๋น โดยความฮัก ความเมตต๋า ความปรารถนาดี พร้อมตี้จะหื้ออภัยในทุกสิ่งได้ ศรัทธาญาติโยมต้านตังหลาย ก๋านล่วงเกินละเมิดสิทธิส่วนบุคคลตี้บ่ถูกทำนองครองธรรม ตี้มาแห่งบาปอกุศล แล้วก็เป๋นความหมองใจ๋ ความเศร้าใจ๋ จักนำไปสู่อบาย ผิดศีลผิดธรรม อันนี้คือสิ่งตี้เฮาจะต้องเฮียนฮู้ ก่อนบ่อย่างอั้นก็จะเกิดความผิดพลาดนะ ศรัทธาญาติโยมต้านสาธุชน ก็ฝากไว้เป๋นสาระธรรมะนำเสนอศรัทธาญาติโยมตังหลายในช่วงเจ๊านี้ เหลียวผ่อเวลาแล้วก็หมดลงไปค้างแหม 15 นาทีเนาะ โวย โวยเนาะ เวลาปุ๊บปั๊บปุ๊บปั๊บ โวย ตี 5 กับ 45 นาที ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย จะแจ้งแล้วเน่อ จะ 6 โมงแล้วนา นะ บางคนก็ลุกตี 3 ตี 4 บางคนก็นึ่งข้าว บ่าเดี่ยวนี้เฝ้าไหข้าวไปตวย ฟังธรรมะไปตวย บางท่านก็ โอ้ บ่นึ่งบ่าเดี่ยวหุงเอาท่าน เสียบหม้อเอาก็ง่ายอยู่ ก็บ่เป๋นหยัง นอนฟังหั้นก่อน แต่เดี๋ยวจบรายก๋านตุ๊ลุงจ๋อมผ่อ ถ้า 104 ก็จบรายก๋านต้านพระครูวัดวังสิงห์คำแล้วก็จับพอดี 7 โมงก็เสียบปลั๊ก หุงข้าวก็ ช่วงตี้หุงข้าวก็ไปทำก๋านอย่างอื่น กวาดบ้าน ถูบ้าน ล้างถ้วย นะ ทำภารกิจอย่างอื่น ก็เดี๋ยวไหข้าว หม้อหุงข้าวสุกพอดี นะ ช่วงหุงข้าวก็ทำอาหาร ทำกับข้าว นะ บางคนก็บ่ได้เยียะได้ทำ ซื้อเอาก็ง่ายดี นะ เฮาบ่ซื้อก็แม่ก๊าเปิ้นก็บ่ได้ขาย อินดูเปิ้นเนาะ สงเคราะห์กั๋นบ่าเดี่ยวนี้นะ ต้องสงเคราะห์กั๋นเนาะ จ้วยเหลือกั๋น สงเคราะห์ซึ่งกั๋นและกั๋น จ้วยเหลือเกื้อกูลกั๋นเนาะ อันนี้มนุษย์เฮามันต้องสงเคราะห์ซึ่งกั๋นและกั๋นนะ เอ้า ยังบ่ตันได้บอกเบอร์ เอามาแล้ว เอ้า จะมาก็มา บ่ว่ากั๋นเนาะ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ๋อ ฟังชัดดีกา เจ้า ป่าแดดเนาะ ชัดเจนดีเจ้า เออ ยินดีเน่อ เจ้า เจ้า เจ้าแล้วเนาะ ฟังแต่เจ้าแล้ว อยู่ดีมีสุข ตั้งแต่ตุ๊ลุงยองมาแล้วเจ้า อ๋อ ดีกา เดี๋ยวฟังตุ๊ลุง ฟังในวังเลย เออ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ยินดีเน่อ สาธุ อ้าว 0998366322 เจริญปอน เจ้า ฟังอยู่เน่อ ชัดดีเนาะ ชัดดี ฟังสถานีไหน ฟังสถานีไหน เจ้า ฮะ ฟังสถานีไหน สถานีไหนย้ายไหลไปปะ ก็ตึงฟังไปกั๋นน่ะ เจริญปอน เจ้า วันไหนได้ฟังธรรมะนี่ตึงนอนบ่หลับอะ ปอจะลุกนี่ละไปนอนหยังแหมอ่ะ ฮะ เจ๊าแล้ว ตื่นมาละ จะไปนอนหยังแถม นอนเนาะ นั่นก่ะ นั่นก่ะ ลุกมาสวดมนต์ไหว้พระ แผ่เมตตายา นั่งสมาธิยา อันก่ะ ยินดีเน่อ เจ้า เจ้า เจริญปอน ไทยแม่ลบ เจ้า ท่านพระครู เสียงแม่ลบ เจริญปอน โอ้ ปากั๋นไปเล่นยุบโหยุบดัง โห มันเล่นนะ เผลอหูมาสะดุ้งกั๋นเนี่ยเนาะ อย่างน้อยๆ อีนี่ น้อยๆ นี่บวชเมื่อใดเนี่ย ลูกใผนี่เน้นเนาะ เออ ก็เป๋นกรรมเก่านะ ได้มาเป๋นคนตั๋วน้อยก็ ชาติก่อนเป๋นพญาเจ้าเมืองลูก เออ ชอบเอาคนเฒ่ามาเต้นน่ะ นั่นน่ะ นั่นระวังหื้อดีเน่อ หมู่ อบต. เอาคนเฒ่ามาแต่งตั๋วแล้วมาใค่หัวเต้นวิดๆ นั่นน่ะ เอาเปิ้นมาทรมานนะ ใค่ฮู้ใส่เปิ้นนะ เออ กรรมติดตั๋วไว้นะ ฟังก็ไม่ได้หมดอ่ะ เออ ก็ได้ฮู้เหมือนกั๋นนะ กำนันก็ฮู้เนาะ เออ ชัดเจนดีเจ้า ไหว้สาเจ้า เนี่ย ถ้าเมาเหงาหลับไปได้ยินเนาะ มันได้ยินเนาะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู อันนี้จากตางใด รายงานตั๋วเลย หนองบัวสมุทรปราการเจ้า เอารายงานครบๆ รายงานครบๆ หนองบัวสมุทรปราการ ชัดเจนดีนะ เออ เจ้า อั้นก่ะ ฟังที่พระบาทอุดมเจ้า เออ สาธุเน่อ เจริญปอน นมัสการท่านพระครูครับ อ้าว บ้านสันติสุข ป้อหลวงน้อย มันก็อย่างกับพระครูมนัสเนี่ยก็นอกตั๋วน้อยเนาะ เออ ท่านณัฐพงษ์อะ เออ ณัฐพงษ์อะ ดักการ นึกว่าเณรมันเนาะ เออ ศรัทธาไปหาเณรตุ๊หลวงมีไหน นี่ เออ เออ เจ้าวัดไหน ท่านพระครูครับ เออ ปัญหาตี้ว่าอริยสงฆ์กับอันสมมุติสงฆ์นี่ มันต่างกั๋นกับก๋านปฏิบัติกาครับ โอ้ อันนี้ต่างกั๋นแน่นอนก่ะ เออ สมมุติสงฆ์ก็ลูกเจ้าบ้านทั่วไป ลูกต๋าสีต๋าสาตี้เข้ามาในพระศาสนา มันเปิ้นบ่ได้ปฏิบัติต๋ามสังโยชน์ 10 อะ ปฏิบัติเหมือนกั๋น ปฏิบัติอยู่ สังโยชน์ 10 นี่ มันมี 10 ข้อลูก แล้วก็ถ้าคนใดบ่ได้ปฏิบัตินี่ เป๋นว่าสมมุติสงฆ์เนาะ ท่านพระครู วันเสาร์หน้าคงอธิบายสังโยชน์ 10 กับสมมุติสงฆ์ครับเนาะครับ เดี๋ยวจะผ่อก่อน ผ่อเวลาก่อนเน่อ ครับ วันเสาร์ก่อนนะ เออ เออ เพราะว่าอันตุ๊เจ้าค่ายว่าตุ๊เจ้าบ่ได้ฮ่ำได้เฮียนว่าปฏิบัติมันบ่ถูก เออ เออ สังโยชน์นี่หมายความว่า เปิ้นปฏิบัติอะได้เป๋นพระอรหันต์ได้ตั๋วอย่างท่านพระครูน่ะ จะได้ว่ายกย่องนะ บ่หวังยศหวังลาภ บ่หวังสรรเสริญเนาะ รอฟังเอาเนาะ รอจังหวะเอาเนาะ เออ ยินดีเน่อ ครับ ยินดี สายต่อไป 0998366322 อ้าว เจริญปอน ไหว้สาครับพระครู ว่าจะได้ ไอ้เบล เอ๊ะ วันนี้เสียงก้อยไปนิดนึงเนาะ เสียงเบากะ เปลี่ยนคอม เปลี่ยนคอมพิวเตอร์ เดี๋ยวนี้เร่งอันลำโพงนี่ เลข 2 นี่เสียงดังนะ เออ เออ ครับ เปลี่ยนคอมพิวเตอร์นะ อ๋อ เปลี่ยนมิกใหม่กะครับ เออ เปลี่ยนคอม บ่ใจ้เปลี่ยนมิก อ๋อ อ๋อ เออ แต่มันก็เสียงใสดีนะ กูเตือน เสียงใส เสียงมันแตกเนาะ เสียงมันฮำอะ เสียงมัน ตอนนี้เสียงมันใสดีครับ เออ แต่ว่าเสียงมันเบา เบาไปอะ เออ เดี๋ยวนี้เนาะ กำลังใจครับ พระครูแจ้งผู้การรับฟัง โอ้ ครับ ดีเน่อ ขอบคุณเน่อ ครับ ตี้จ้วยบอก ครับ เจริญปอน กู้เตื้อมันฮำ มันฮำก็เลยเปลี่ยนคอมตั๋วใหม่ แล้วก็โยมเปิ้นซื้อไมค์ถวายตวยอะกะ โยมครอบครัวสารปี เปิ้นอยู่ดอยสะเก็ด นามสกุลเปิ้น นามสกุลสารปี เปิ้นยังซื้อถ้วยกับไก่ดำหัววันนี้ เออ นั่น เปิ้นก็เลยว่าเอาบำรุง เอาบำรุงพระศาสนา เอาเป๋นก้าอินเทอร์เน็ตก้าหยังไปเหียเต๊อะ ท่านพระครู อี้ว่า เออ ก็ยินดีเน่อ ยินดีกับครอบครัวสารปี เปิ้นอยู่ดอยสะเก็ด นามสกุลเปิ้นสารปีนะ นี่ เปิ้นซื้อไมค์ตวยว่ะ นะ อันนี้ก็อนุโมทนากับเปิ้นตวยเนาะ 0998366322 อ้าว มีกะเข้ามา ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟัง เดี๋ยวผ่อจื้อเปิ้นก่อน นางขจรสารปี แม่ขจรพร้อมกับครอบครัว นายอุดมสารปี นางสาวรัตนาพร นางสาวนวรัตน์สารปี เปิ้นอยู่ปู๊น ตำบลเชิงดอย อำเภอเด็ดสะกอย ดอยสะเก็ดปู๊นนะ เอาเข้ามา เข้ามาเลย เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู อ๋อ จากตางใด วัดทุ่งโป่งครับ อ๋อ อันตุ๊น้องกา ครับผม ตุ๊น้องโอมกา ครับ อ๋อ ได้ยินชัดก่อนี่ หืม ครับ ฟังชัดเจนดีครับ ฟังคลื่นหยังฮะ 98.75 ครับ อ๋อ มัน เสียงมันสูนก่อ มันสูนก่อ บ่สูนครับ สายปิ้งดีก่อ ครับ สายปิ้งดีครับ เออ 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 ยินดีเน่อ ครับ เป๋นก๋ำลังใจ๋ให้ครับ อ๋อ อันนี้ตุ๊น้อง ตุ๊ อัน พระคุณเจ้า ฟังตั้งเป๋นเณรแล้วนี่ แน่ เณรโอม เณรโอมแต่ก่อน วัดทุ่งโป่ง วัดทุ่งโป่ง เหล่ายาว บ้านโฮ่ง 0998366322 เอาเร่งขึ้นหน้อยละ เร่งขึ้นละ พอดีแล้วครับ เออ เร่งขึ้นเนาะ พอดีแล้วครับ เออ เร่งขึ้นเนาะ พอดีแล้ว ตะกี้นะ ครับ เสียงพอดีแล้วครับ เออ เออ ปอแล้วเนาะ ครับ ครับ เอาอี้นี่ เหมาะ เหมาะแล้วเนาะ ครับ อ๋อ ครับ เหมาะแล้ว เหมาะแล้ว เหมาะ เหมาะ ครับ เหมาะ ครับ เร่งขึ้นแล้วดู เออ ขอบคุณเน่อ น้องเบล อันเฮาก็บ่ฮู้แหละ ต้องมีคนบอกนะ อันเปลี่ยนคอมใหม่นี่มันอาจจะเสียงเบาไปกา อย่า ต้องมีกระจกส่อง 0998366322 อ้าว ค้างแถม 3-4 นาที กั๋นเดียวจะได้ลากั๋นแล้ว ปะกั๋นแถมกำก็ วันพูกบ่มี วันเสาร์วันพูกจะเป๋นรายก๋านวัดจั๋นทร์ แล้วก็ช่วง 6 โมงก็ตุ๊ลุงในวัง ปะกั๋นกับวันติ๊ดปู๊นน่ะนะ เจริญปอน ไหว้สาเจ้า ท่านพระครู อ้าว ว่าจะใดแม่ฟองน้ำต้น เออ ฟังเสมอเจ้า เสียงอยู่ในผ้าตั๋วปู๊นน่ะ แม่ฟองอะ นี่ มีบอกไว้ว่าเจ้า เออ อั้นกะ โอ้ มันแจ่มแจ่ม เอาเปล่งพลังเสียง เอาสูดลมหายใจ๋เข้าปอดลึกๆ เออ อั้นกะ เหมือนเปิ้นอุ้มปากอู้เนี่ย อุ้มอ้ำอุ้มอ้ำเนี่ย เออ เอาต้องกระฉับกระเฉงนะ แม่เจ้าจะไปเฉยชา แม่เจ้าต้อง โอ้ ต้องกระฉับกระเฉงนะเน่อ เจ้า เจ้า ลุกมาปั่นรถถีบพ่องกะ ยกแข้งยกมือนะ ยกไม้ยกมือ นี่ แกว่งแขนพ่องอี้นะ เจ้า อย่าไปเฉยชานะ แม่เจ้าเนี่ยต้อง โอ้ ยืนออกหน้าบล็อก เป๋นหน้าไปตางวันออกปู๊น สูดลมหายใจ๋ แกว่งแขน ดีดแข้งดีดมืออี้นะเน่อ เจ้า เออ ยินดี เจ้า เออ อั้นกะ ต้องกระฉับกระเฉง อย่าไปอ่อยแออ่อแอนะ แม่เจ้าอะ เจริญปอน ครับผม ต๋อนนี้ นี้เต็มจอเลยเนอะ เออ ครับ ดีแล้วเนาะ แต่ ครับ ตะกี้นี่มันฮำไปเป๋นกำ เป๋นกำ เสียงมันเบา แต่ต๋อนนี้นี่เต็มจอ ละ ดังดี ดังดีแล้วเนาะ ครับ อ๋อ เต็มหน้าฟอนต์ละ จับแล้วกั๋นก็ ครับ เออ ผม เออ ยินดีเนอะ ครับผม ยินดี กราบไหว้สาครับ สาธุ เน้นรัก เอาก่อบ่ เอาเนาะ เอาตี้อี้ก่อนเนาะ ตี้อี้ก่อน ตี้อี้ก่อนเนาะ สำหรับรายก๋านวันนี้เวลาหมดไป ก็ขอนำรายก๋านจากลาท่านผู้ฟังไปก่อนเน่อ ญาติโยมตังหลาย โอกาสหน้าเฮาก็ก้อยมาปะกั๋นแถมใหม่เนาะ ขอบคุณทุกท่านทุกคนตี้โทรมา โทรบ่ตันก็บ่เป๋นหยัง จะไปน้อยใจ๋ วันใหม่ก็ยังมีอยู่เนาะ ทุกสถานีโตย ขอบคุณทุกคลื่นทุกสถานี 104 นี่ก็ฟังหลวงป้อพระครูวิสิทธิ์ศิรภรณ์ วัดวังสิงห์คำต่อ ส่วนตี้เครือข่ายคลื่นสี